ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހާޝިމް އެއުޅޭ ގޮތެއް ރަނގަޅެއް ނޫން. މިރޭވެސް މިހާރު 11 ޖެހިއޭ. އަދިވެސް ގެޔަކަށް ނާދޭ. މާޖިދު، ކަލޯ، ނިދީތަ؟ މަރަށް ވަކި ނިދޭނެތަ؟ ކޮއްކޮ އުޅޭ ގޮތުން މަވެސް މިހާރު އެބަ ބިރުގަނޭ. އެހެންނޭ ވާނީވެސް. މައިންބަފައިންގެ އުޅުމެއް ނެތިފަ، މައިންބަފައިން ދަރިންނާ އަޅާލުން ކުޑަވީމަ. ރޭގަނޑެކޭ ކިޔާފަ ކަލޯގެ ބައްޕަވެސް ގެޔަށް އަންނާނެ ވަގުތެއް މިހާރަކު ނޭނގެ. އަހަރުމެން މީ އެއްވެސް ބައެއް ނޫން. މާމަވެސް އަހަރުމެންނަށްވުރެ ހަރީ ބައެއް ކަންތައްތަކުގަ ވިއްޔަ. ކިހިނެއް ވީތަ؟ މިއުޒިކް ޝޯ ބާއްވައިގެން، ޑްރަގުން ލިބޭ ގެއްލުން، އޭޑްސުން ލިބޭ ގެއްލުން، ދުންފަތުން ލިބޭ ގެއްލުން ދެން މިހެން އަންގައިދޭއިރުވެސް މާމަ ހަމަ ތިކަމުގަ ކަހާތަން ހިރުވާވެސް ނުލާ. އެކަމަކު އަހަރުމެންނަށް ކަންކަމާ އަމުރު ކުރާނެ. ކަލޯމެން ނުބެހޭނެ ކަމެއްވެސް ނޯންނާނެކަން މިހާރު މާމަޔަށްވެސް އެނގެޔޭ. އަޖާބެއް ތީ. މާމަ ކުރިޔަސް ގެއްލުން ލިބޭ ކަންތައްތައް ވާނީ ގެއްލުން ލިބޭނެ ކަންކަމަކަށްނު. މާމަ އެއްކަމަކު ކުރީމަ ވާނީ ހަމަ ކުށަށް. އެއްކަލަ ތި ގެންދާ ނާކުރައްޗޭ. ދެން ހަމަ ބަރާބަރު 9 ޖަހާއިރު މަވެސް ދާނެ. އޭ. އެ އަންނަނީ ހާޝިމް. މާމާ، ކޮބާ ނެތަ ކާއެއްޗެއް؟ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އާ، އެހެންވިއްޔާ ވާހަކައެއް ނުދައްކާނު. ބޭބެ ހިނގާ އެހެންވެ ކޮޓަރިއަށް ދަމާ ދޯ. އާ، މިހާރު ކޮން އިރެއް؟ ރޭގަނޑު 4 ދަމު ބޭރުގަ. ދުވާލު ސްކޫލަށްވެސް ނުގޮސް ނިދަން. ތީ ކުދިން އުޅޭ ގޮތްތަ؟ އަހަރުމެންގެ މަންމަޔާ ބައްޕަޔާ އުޅެނީ އުޅެންވާ ގޮތަށް. އެމީހުން ވެސް އުޅެނީ އެމީހުންނަށް ފެންނަ ގޮތަކަށް. އަހަރުން ވެސް އުޅެނީ އަހަރުންނަށް ފެންނަ ގޮތަކަށް. އަހަރެން ވެސް ދެން މިގެއިން ދާނީ. ދޭ، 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 އަވަހަށް ދޭ، އަވަހަށް ދޭ. މާމަ ވެސް ދިޔާމަ ނިމުނީނު. އަހަރުން ނޫނަސް މައިންބަފައިންގެ ލޯބި ނުލިބި ބޮޑެތިވާ ކުދިން އުޅޭނެ. ދޭ. ކޮބާތަ ލޯބި ނުލިބިފަ؟ މިރޭވެސް ހާޝިމް ގެޔަށް ނާންނާތީ ވީތަނެއް ނޭނގެން ކަންބޮޑުވެ ފިކުރު ބޮޑުވެފަ އިންދާ ތި އައީ. ހާޝިމްގެ ބޭބެއަށްވެސް އެހެރީ ހާޝިމް ވީތަނެއް ނޭނގެން ނުނިދިގެން ނުކުމެ. ތީ މާމަޔާ ބޭބެގެ ވާހަކައެއްނު. ކޮބާތަ ބައްޕަ؟ ކޮބާތަ މަންމަ؟ ބުނެބަލަ. މަންމަ އިންނާނެތަ ހާޝިމް ގެޔަށް ނުގޮސްގެން ހާޝިމް މަތިން ހަނދާންކުރަން ނުނިދާ؟ އިންނާނަމަ އަހަރުމެންނަށްޓަކާވެސް މަންމަ ގޭގަ އިނީސް. ދެން ބައްޕަ. އައްދެ، އެކަކުވެސް ނުނިދާތަ؟ މަ ހިތަށް އަރާ މިގެޔަށް ރަނގަޅު އެތިފަހަރެއް ހަދާފަ ނޫންބާވައޭ އަނެއްކާ މިހިރީ. ކިހިނެއްތަ ވީ؟ ހިނގާ ބޭބެ ދަމާ ކޮޓަރިއަށް. މިކުދިން ނުބައިން ނުބަޔަށް ނުދަނީސް ބޯތައްޓެއް ލިޔެ ބޯންދީގެން ނަމަވެސް ރަނގަޅުކުރެވޭތޯ ބަލާކަށް ނުވޭތަ؟ އަހަރުމެންނަށް ފާޑު ފާޑު އެއްޗިހި ބޯންދޭކަށް އުޅޭނެކަމެއް ނެތޭ. މަންމަޔާ ބައްޕަޔާ އެއްގަލަކަށް އަރާގެން އަހަރުންނާވެސް ގުޅިގެން އުޅެން ތިބީ އެގޮތަށް އުޅެން އަހަރުން މި ތިބީ. ހާޝިމް، މާޖިދު. މިރޭވެސް މި ވީގޮތަކީ ދެންމެ ހާޝިމް ގެޔަށް އެވަނީ. މިހާރު މަދަރުސާއަކަށްވެސް ދަނީކީ ނޫން. އެހެން މީހުންވެސް އެ އުޅެނީ އެހެން މީހުންނަށް ފެންނަ ގޮތަކަށްނު. އަހަރުންވެސް އުޅެނީ އަހަރުންނަށް ފެންނަ ގޮތަކަށް. ހިނގާ ބޭބެ ދަމާ ދޭ. މަޑުކޮށްބަލަ އެހެން މާޖިދާ ހާޝިމްވެސް. ރަނގަޅު ބަޔަކު ވާއިރު ދެކުދިންނު މިހާރު ކަލޭމެން ދެކުދިންނަކީވެސް. ރަނގަޅު އާއިލީ ދިރިއުޅުމެއް އުޅެން އުޅުނަސް އެދުވަސްވެސް ބަދަލުވެދާނެ. ބައްޕަ ކަލޭމެން ކުދިންގެ މަންމަ މިގެއަކު ފޮނުވައެއް ނުލަމޭ. އަދި ފޮނުވައެއް ނުވެސް ލާނަން. މާދަމާވެސް މަންމަ އައިސް ގޭގަ ހަމަ ރަނގަޅަށް އުޅެންވީ. އެވެސް ހަމަ ކަލޭމެން ކުދިންނަށްޓަކާ. މައިންބަފައިންގެ މެދުގަވެސް ހަމަނުޖެހުން ހިނގާނެ. އެކަމަކު އޭގެ ބަދަލުގަ ކަލޭމެން ބޮޑާ ހާކާ ސްކޫލަށް ނުގޮސް، ކިޔެވުމުގެ ދުވަސްތައް ނަގާލީމަ، ފަހުން އެކަމުގެ ހިތާމަކުރާނީ މައިންބަފައިންނަށްވުރެ ބޮޑަށް ކަލޭމެން. އެހެންވީމަ ގޭގަ ބަސްއަހައިގެން މާމަ ގާތުގަ ތިބޭތޯ ބަލަ. ހާޝިމް މިހާރު ގޮސް ތިއުޅެނީ ކޮންތާކަށްތަ؟ އަޅުގަނޑު މިހާރު މިއުޒިކް ދަސްކުރަން މިއުޅެނީ. މަކުރިމައްޗަށް ބޯދިގުކޮށް ބޮލަށް ހުޅިޖަހައިގެން، ކަންފަތް ތޮރުފައިގެން، ކަންފަތުގަ ބޮޅުއަޅުވައިގެން، ކަރުގަ ފަންއަޅައިގެން އައިސްގެން ނުވާނެ. އާ، މިއުޒިކް ދަސްކުރިޔަސް މަދަރުސާއަށް ފިލާވަޅުތައް ދަސްނުކޮށް، ސްކޫލަށް ނުދެވޭ ގޮތަށް މިއުޒިކް ދަސްކުރަން އުޅެގެން ނުވާނެ. ސްކޫލަށް ގޮސް ފިލާވަޅު ދަސްކުރުމަށް ފަހު، ހުރިހާ ވަގުތެއްގަ ތިކަމާ އުޅުނަސް ބައްޕަގެ މައްސަލައެއް ނެތް. އެވަރުން ވެސް ނަމާދު ކުރާކަށް ނުބުންޏެއްނު. ބައްޕައަށް މައްސަލައެއް ނެތަކަސް ނަމާދު އަޅައިގެން ނުވާނެ. ފަތިސް ނަމާދަށް ވެސް ހަމަ ތެދުވަން ޖެހޭނެ. އެއްވަރުގެ މީހުން މިއުޅެނީ. ވާހަކަ ރީތިވާނެ. ހިނގާ ދާން ކޮޓަރި. ކޮޓަރިއަކަށް ނޫން ދާންވީކީ. ހިނގާ ކާން. ހާޝިމް އަދި ތިޔަ އުޅެނީ ނުވެސް ކައެއްނު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަދޭ، ވަދޭ. އައްދޭ އީސާ ތިޔަޔޯ؟ މިވެސް ދެން ކަމެއް ކޮށްލަނީ. ބޯޅައަށް ދިއުމަށް، ދިއުމުގެ ތަންކޮޅެއް ކުރިން ދެން ވޯމް އަޕް ކޮށްލަނީ. މިހާރު ހަމަ ގަދަޔަށް ބޯޅަ ކުޅެނީތަ؟ އެކި މީހުންނަށް އުފާ ލިބޭ އަދި ހިތްހަމަޖެހުމާ ކަންތައްތައް ލިބޭނީ އެކި ގޮތްގޮތަކަށްނު. ޒާހިދުގެ ގޮހޮރެއް ތަނެއް ފޫއަޅުވާލުމުގެ ހަމަލާއެއް ދީފާނެތީ ކުޅެން ނުފޮނުވާނެ ލޯބިވާ އަނބިން ތިއްބަކަސް. އީސަމެން ކަހަލަ މީހުންނަށް އުފާ ހޯދަން ވެސް ދަސްވެ މިތިބީ ބައެއް ފަހަރަށް ލޯމަތި ދުއްވާލައިގެން، އަނެއްބައި ފަހަރަށް އަނގަމަތި ފަޅާލައިގެން، އަނެއްބައި ފަހަރަށް އަތްބިންދާލައިގެން، ކަށިމަތި ފަޅާލައިގެން ކުރެވޭ ހިތްވަރަށް މީހުން އެދޭ ތަރުހީބުގެ މައްޗަށް ވިއްޔަ. ތިޔަ ވަރު ނުކުރިޔަކަސް ރީތި ގޮތްގޮތަށް މީހުން މީހުންނަށް މަލާމާތް ކުރަން ދަންނަކަން އަހަންނަށް ވެސް އިނގޭ. އައްދެ، އަނެއްކާ ގޯސް ވާހަކައެއްތަ މި ދެއްކުނީ؟ އަހަރެން މި ވާހަކަ މި ބުނީ ޒާހިދު ވެސް ސަމީރާ ދެކެ ލޯބިވާ ވަރާ. ދައްކާ އަދި ވާހަކަ. ސަމީރާ ވެސް ޒާހިދު ގެއްލިދާނެތީ އުޅޭ ވަރާ. ޚަދީޖާއާ އަހަރެންނާ ދެމެދުގަ އޮންނަ ގުޅުމުގެ މައްޗަށް ބަލާފަ. އެއްގަލަކަށް އަރާ ތިބެ މައްސަލަތަކާ މެދު ޚިޔާލު ފާޅުކޮށްލެވިފަ ވަނީ މަދު ފަހަރެއްގަ. އަނެއްކާ ދެވަނަ ފަހަރަށް އިނދެފަ އެ ދިޔައީ ފުރައިގެން. ސިޓީއެއް ލިބުނު އިރު ފޯނުން ގުޅޭ މިއަށްފަދަ ޒަމާނުގަ ފޯނު ނަންބަރު ސިޓީގަ ޖަހާލަން ވެސް ނޭނގުނު. ނަސީބެއް އެ ދެން މިފަހަރު ބެންޗުގަ އިންނަ ނަމަވެސް އެއްވަނަ ޑިވިޝަނުގެ ޓީމަކަށް އަރާވަރު ވިކަން. އައްދެ، މިގޭ ބުޅާ ހާދަ ބަލިހެން ހީވޭ. އެސޮރުމެން ވެސް އެސޮރުމެންގެ ސާހިބުން ބަލިވީމަ ދެރަވާނެ. ހިނިމަރާހެން ދީނުގެ ނަމުގަ އިންސާނުން، އިންސާނުން މުސްލިމުން މަރަމުން ދިޔަސް. ނަސީމް ކޮބާ؟ އަނެއްކާ ނަސީމް ބަލިވީތަ؟ ބައްޕަ ވީ ހޮސްޕިޓަލުގަ ބާއްވާ. ހަމަ ރަނގަޅަށް. ކޮންއިރަކު؟ ދެދުވަސް ވެއްޖެ މިހާރު. ވާނުވާ އެބަ އެނގޭތަ؟ ކިހިނެއްތަ ވީ؟ ވާނުވާ ގޮތެއް އެނގޭނީ ކާކަށްތަ؟ ދައްކާ ވާހަކަޔާ ކުރާ ކަންތަކާ އެއީ މުޅިން ދެކަމެއް. ބައްޕައަށް ވެސް މި ވީގޮތަކީ އަހަރެންގެ ޓީމު ކުޅޭތީ އެއްކަ ކުޅޭތަން ބަލާލަން ވެގެން ގޮސް ސަޕޯޓް ކުރަން މި އިނދެވުނީ އިދިކޮޅު ޓީމަށް ސަޕޯޓް ކުރާ މީހުންތަކެއްގެ ތެރޭގަ. ނިމިގެން ނުކުންނަން ތެދުވި ތަނާ ކޮއްޕާލި ކާކު ކަމެއް ވެސް އެތަން ދުށް މީހަކު ވެސް ނެތް. ދެން ބައްޕަ ސިޑިމައްޗަށް ވެއްޓި ކޮނޑުހުޅަށް ތަދުކޮށްލައިގެން އޮތީ. ހަމަ ރަނގަޅަށްތަ؟ އަހަރެން މިއައީވެސް އަސްލުގަ ނަސީމް ހޯދާލަން ވެގެންނޭ. އަދިވެސް ވޯމް އަޕް ކޮށްލާނެ އިނގޭ. އަދި މިވަރަކަށް މި އުޅެނީވެސް ހަމަ ފުލް ޓީމުގަ މިއަދު ކުޅެން ޖެހިދާނެ ކަމުގެ ޔަގީންކަމެއް ވެސް އޮތީމޭ. މީގެ ދެތިން ދުވަސް ކުރިން ނަސީމާ އޮންނާނެ ވަރަށް ބޮޑު ކަމެއް ހަވާލުކޮށްފަ. އަހަރެން ހިތަށް އެރީ އެ ފޯނު ކޮށްކޮށްވެސް މިގެއިން ފޯނު ނުނެގީމަ ނަސީމާ އީސަޔާ އަނެއްކާ ނޫޅެނީ ބާއޭ. އަހަރެން މި ދޭތެރެއަކުން ބަލިވެ އިންއިރު ނަސީމު ވަރަށް ރަނގަޅު. ކާކު ދެން މިހާރު ނަސީމް ކައިރީގަ އިނީ؟ މައިދައިތަ. އެކަމަކު މިހާރު ގެޔަށް ނުގެނެވިގެން މިއުޅެނީ މާ ގަދައަށް ހުން އައިސް މާބޮޑަށް ވަރުދެރަ ކޮށްލީމަ. ދާން ވާނީ ނަސީމަށް ގޮވާލަން. ކޮންތާކުތަ އޮންނަނީ؟ އެއްކަލަ އަންހެނުން ވޯޑާ ދިމާލުން އެތެރެއަށް ދާއިރު ވަރަށް ފަހުން މަރާމާތުކޮށް އާކޮށްފަ ބައެއް އޮވޭނު. އެ ތާނގަ އޮންނާނެ. އޭ އީސާ. އާފިޔާ މިހާރު މާލޭގަ އެބަ އުޅޭތަ؟ އެ ކޮޓަރީގަ ޓަކި ޖަހާލީމަ އެހެން މީހެއް ހުޅުވާލި. އެ ނުކުތް މީހާ ދަންނަ މީހަކަށްވެސް ނުވި. އަނެއްކާ އެގެއަކުން ވެސް މީހަކު ނުފެނުނު. އެ ހިސާބުގަނޑުން މީހަކު ގާތު އަހާލީމަ ބުނީ މިހާރު އެގެއަކު ނޫނޭ. ދިޔަ ތަނެއް ނޭނގޭ. ތި ވާހަކަ ނުދައްކާ ސަމީރާ. އޭ އީސާ. އެހެންވިއްޔާ ކަމެއް އަޅެ ބަލާލަ ދީބަލަ. މަށަށް އާފިޔާ ހުންނަ ގެ އެނގުނީމަ މަށަށް ހީވަނީ ޒާހިދު އެހެން ކޮންމެވެސް ގެޔަކަށް އާފިޔާ ގެންދިޔައީ ހެންނޭ. ބުނަންތަ؟ އަހަރެން މިހާރު ޒާހިދުގެ ގެއިން ވެސް ނުކުމެގެންނޭ މިއުޅެނީ. ތިދެން ސަމީރާއަށް ދާއިމީ ބޮޑު ބައްޔަކަށް ވެއްޖެ ކަމެއް ދޯ މިހާރު؟ އަހަރެން ގެއިން ނުކުމެ އުޅޭ ވާހަކަ ކިޔާ ދީފަ އޮތީ އުތާ؟ ދާ ގަޑިވެސް ޖެހުނީ. އަހަރެން ސަމީރާގެ ތިޔަ ކަމަކަށް ތާއީދެއް ނުކުރާނަން. ކުދިންކޮޅާ ގެދޮރު ދޫކޮށްފަ ފިރިމީހާއާ ދެކޮޅަށް ތިގޮތަށް. މީހުން ކިތަންމެ ނުބައޭ ކިޔަސް މި މައްސަލާގަ ޒާހިދަށް ދެން ދުލެއްދޭކަށް އަހަރެން ނެތި. އަހަރެން އަދި މި ވާހަކަތައް މި ބުނެލީކީވެސް އީސަގެ ތާއީދެއް ހަމްދަރްދީއެއް ހޯދާކަށެއްވެސް ނޫން. އެހެން ހީނުކުރާތި އެއްގޮތަކަށްވެސް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއް ނިދި ކުރައްވަނީތޯ؟ ސަމީރާތަ؟ ހާދަ އުފަލެއް ވެއްޖެ. އަހަންނަށް ގޮވާލަން އައިތީވެ. ޒާހިދުވެސް ހަމަ ދެންމެއަކު އެދިޔައީ. މިހާރު ކިހިނެއްތޯ؟ ކެއްސުން އަދިވެސް ރަނގަޅެއް ނުވޭ. ކެއްސުން ހުންނަ ގޮތުން މާބޮޑަށް އަޑުގަ ބަލިގޮތް ހުންނަނީސް. މިހާރު ދެން ރަނގަޅު. ހީވަނީ މާދަމާ ދޫކޮށްލާނެހެން. މިހާރު އަތަށް ކިހިނެއްތޯ؟ އެއްވެސް ރަނގަޅު. އެކަމަކު އަދިވެސް އަތް ކޮނޑާ ހަމަޔަށް ވުރެ މައްޗަކަށް އުފުލާލެވޭ ވަރެއް ނުވޭ. އަޅުގަނޑު ވިޔަތަކީ ނަސީމް ގާތު އެއްކަލަ ވާހަކަވެސް ދެއްކިފަ އޮތުމާއެކު ޚަބަރެއް ނުވާތީ ހިތް ބުނީ ކޮންމެސް ގޯހެއް ހިނގައިފިއޭ. އެހެންވީމަ އަސުރުވާން އުޅެނިކޮށް ތިގެޔަށް ވަދެލެވުނު ވަގުތަކީ އީސަ ކުޅެންދާން ތައްޔާރުވަމުން ދިޔަ ވަގުތު. އީސަގެ ފަރާތުން އެނގުނީ. ރަނގަޅުތާ ދޯ؟ ދެން އެވަގުތު ހަމަ އަންނަން ހިތަށް އެރި. އެކަމަކު ބަލިމީހުންނަށް ގޮވާލަން މި ވަދެވެނީ 5ގެ ފަހުން، އެހެން ނޫންތޯ؟ ކޮބާތޯ އަނބިކަނބަލުން؟ އޭނާސް އެބަ އުޅޭ. މިފަހަރު ބަލިވީމަ އަހަރެން ހީކުރި ވަރަށް ވުރެ އޭނާ ވަރަށް ރަނގަޅު. ސަމީރާ އެ ބުނާކަށް ބަލިވީމަ ބޮޑަށް އެކަނިވެރިކަން އިހުސާސް ކުރެވެނީ. މުސްކުޅިވާ ދުވަހު ދަރިއެއްގެ އަނބެއްގެ އެހީ ނުލިބޭގޮތް ވެއްޖެނަމަ، އެ ވާހަކަ ނުދެއްކިޔާ ރަނގަޅުވާނެ. ކިހިނެއްތޯ ދެން އަޅުގަނޑުގެ؟ ހާ. ސަމީރާގެ މައްސަލައަކަށް ވާހަކަ ދައްކާނެ ފުރުސަތެއް ޒާހިދެއް އަހަންނަކަށް ނުދޭ. އޭނަ ބުނަނީ ތިމަންނަ ސަމީރާއެއް ނުނެރެމޭ. ނުކުންނާށޭ ނުބުނަނިކޮށް ނިމުނީ އުތަ؟ މަޑުން ހޮސްޕިޓަލަށް. އަދި ބުނި ތިމަންނަ ސަމީރާ ބަލައެއްވެސް ނުދާނަމޭ. ނަސީމަކަށް އެނގި ނުލައްވާނެ އަޅުގަނޑަށް އެނގޭ ހުރިހާ ކަމެއްވެސް. މިހާރު އާފިޔާސް އެގެއިން ނެރެގެން އެހެން ގެޔަކަށް ގެންގޮސްފި. އާފިޔާއަކީ ވިޔާނުދާ މަކަރުވެރި އަންހެނެއްކަން މިހާރު ކިތަންމެ ރަނގަޅަކަށްވެސް އެނގިއްޖެ. މަޑުން ވާހަކަ ދައްކަވާ. މުހައްމާގެ އަބްދުﷲ ނޫންތަ؟ ނަސީމު، މީ މިކަންތައްތައް ހުރި ގޮތަކީ. އޭނަ އެހާ ހަމަޖެހިފައި ހަމަ އާފިޔާއާ ގާތުގަ އުޅެވޭތީ. އެހެން ނޫންނަމަ މި ފަސް އިނގިލި އެނގޭހެން އަހަންނަށް އެނގޭ އަހަރެން ހޯދަން އޭނަ އަންނާނެކަން. އަހަރެން ވެސް އެ ވާހަކަ ދެއްކުނީތީވެސް ފަހުން ދެރަވީ. ދެން ހަމަ ސަމީރާ ޒާހިދު ގާތަކަށް ނުދާނަންތަ؟ ދިޔުމުގެ ކޮން ބޭނުމެއް އޮތީ؟ ރެޔަކު އެއްފަހަރު ޒުވާބު ކުރާކަށް ދިޔުމުގެ ބޭނުމެއް ނެތެއްނު. ހީގެ. މިއަދު ވަރަށް އެހެންކަހަލަ ވާހަކައެއްވެސް ޒާހިދު ބުނެފި. ކޮބާ؟ ކޮން ވާހަކައެއްތަ؟ މިދެން އަދި އޭނާ ކުރާ ޚިޔާލެއް. ކޮބާ؟ ކޮން ޚިޔާލެއްތަ؟ އެއީ، މާޖިދާ ހާޝިމާ ކިޔަވަން އިންޑިއާއަށް ފޮނުވަން ގަސްތު ކުރާ ވާހަކަ މިއަދު ބުނީ. ދެން އެކުދިންނަށް އޮތް ރަނގަޅު މުސްތަގުބަލަކީ އެއީ ކަމަށް އޭނާ ބުނަނީ. ހަމަ ރަނގަޅަށް. ނަސީމް ދެން ވިސްނަވާ، މިހާރު ޒާހިދުގެ ރޭވުން އެހެރަ ގޮތް. ޔަގީން ތިޔައުޅެނީ ގެޔަށް އާފިޔާ ގެންނަން ވެގެން. ކުދިންނަށް މާ ހިތްހެޔޮކަމަށް ހެދިގެން އެކުދިން ލޮލުގަ އަނދުން އަޅުވަން ވެގެން އެއުޅެނީ. އާފިޔާ ދޭތެރޭ ޝައްކެއްތަ ކުރަނީ؟ ނޫނީ ހަމަ ޔަގީންތަ؟ އަހަންނަށް ފެންނަގޮތް ސަމީރާގެ ގާތު ބުނެފާނަން. ޒާހިދު ސަމީރާ ވަރިކުރަން ދޭ. އެގޭގަ ހަމަ އިންނަންވީ ސަމީރާ. ނަސީމް ބުނުއްވީތީއޭ ކިޔާފަ އެހެން ކޮންމެ ކަމެއް ވެސް ކޮށްފާނަން. ނަސީމް، އަހަރެން ތި ބުނުއްވި ގޮތް ހެދީމުސް އަހަންނަކީ ޒާހިދަށް އެ ލިބުނު ތަނަވަސްކަމެއް ލިބުނު ފަހުން ޒާހިދާ އިން މީހެއް ނަމަ. އަހަރެން ވެސް ޒާހިދާ އިނީ ލޯބިވެގެން. ދެމީހުން އެކުވެރިކަމާއެކު މަސައްކަތް ކުރުމަށް. މިހާރު މީ ކުރީގެ ސަމީރާއެއް ނޫން. ހެޔޮކޮށް ހިތީމަ އެކަން ނޭނގުނު މީހަކަށް ދެން ހެޔޮކޮށް ހިތުމެއް ނޯންނާނެ. ސަމީރާއަކީ ވެސް މީހެއްކަން ޒާހިދަށް އަންގާލަދޭނަން. އަދި ބޭނުންހާ ކުޅިއެއް ނުކުޅެވޭނެކަން ވެސް އަންގާލަދޭނަން. އިރާދަކުރެއްވިއްޔާ ކާމިޔާބުވާނީ ހަމަ މި ސަމީރާއަށް. މާމާ؟ މާމާ؟ ހާދަ ބަނޑުހައިވެއްޖެ. މާމަޔަށް ސައިވެސް ދެވިދާނެ، ކާން ވެސް ދެވިދާނެ. ދެން އެންމެ ރަނގަޅު. 7 ޖެހިއިރު ގެޔަށް އައިއިރު މަޣުރިބް ނަމާދު ކުރަން ހަނދާންވިތަ؟ ސާބަސް އެކަމަކު. އަދި ކިޔާނު މި ގެޔަށް އާދެވުނީ. ފާޚާނާ ކޮށްލަން ޖެހޭތީ ނަމާދު ނުކޮށް މި އައީ. ކޮންމެވެސް ބަހަނާއެއް ދައްކާތި. ކޮބާތަ ބޭބެ؟ މާމަވެސް ގުޑުގުޑާ ބޯން ބަހަނާ ދައްކަމެއްނު. އަހަރުމެން ކިތަންމެ ދުވަހަކު އަޑުއަހަން ބަލިވެގެން ވެސް އިލުނބަށް ދުންފަތް ނޭޅޭ ދުވަހަކު ވިއްޔާ ހީވަނީ ގައިން އެއްބައި މަދުވެފަ ހުންނަ މީހެކޭ ގައިމު ކިޔައިގެން ރައްޓެހިން ކާރި ފޮނި ކަނޑާ އަޑުއަހަން. އެކަމަކު ތި ބޯ ދުންތަކުން ލިބޭ ގެއްލުންތަކުގެ ވާހަކަވެސް އަބަދު އެ ގޮވަނީ. މާމަ، ކޮބާ މެޗު އަޑު އެހިންތަ؟ މާމަ ކޮންމެ ދުވަހަކުވެސް މެޗު އަޑުއަހަން. އެއީ ތެދެއް. ނިއުއާ ކުޅެގެން މިއަދު ހުރާ ޓީމު މޮޅުވީ 3 ލަނޑު 0 ލަނޑުން. ދޭބަލަ ހާޝިމު ފޯނު ނަގަން. ގައުމީ ރާއްޖޭގެ ޓީމެއް ރާއްޖޭން ބޭރުގަ މޮޅުވާހެން ރާއްޖެތެރޭގެ ޓީމެއް އެފަދަ ކާމިޔާބެއް ހޯދީމަ މާމަޔަށް ހީވަނީ އެ އަތޮޅު މީހުން ވެސް އަދި ރާއްޖެތެރޭގެ މީހުން ވެސް އުފާކުރަން ޖެހޭނެހެން. އެކަމަކު މާމަގެ ދުވަހެއް ނޫނިއްޔާ. އައްޑޫ ޓީމު ބާ އަތޮޅު ޓީމު އެގޮތަށް ކުޅެކުޅެފަ ތަރުހީބު ނުލިބިގެން އޮއްސިގެން އެ ދިޔައީ. ކޮންމެ މީހަކުވެސް ތިހެން ބުނާނެ. މިހާރު ނޯވޭ މާލެ ރާއްޖެތެރޭ. ދެން އެންމެ ރަނގަޅޭ. ދޭ ހާޝިމް ގޮވައިގެން ސައިބޯން އަންނަން. ސައިބޮއެގެން އިޝާ ވަގުތު ނުވަނީސް އަވަހަށް މަޣުރިބް ނަމާދު ކުރެވޭތޯ ބަލާލަން ވާނެ. ހާޝިމު. ހާޝިމު ސައިބޯން އަންނާށޯ. ހާޝިމު، މާޖިދު ނޫނީ ޒާހިދާއޭ. ތީ ހާޝިމްތަ؟ ތީ ކާކުތަ؟ މީ ހާޝިމްގެ މަންމަ. ހާޝިމުގެ މަންމައެއް؟ ހާޝިމުގެ ނުހުންނާނެ މަންމައެއް. ހާޝިމުގެ ހުންނާނީ މާމައެއް. ކާކާ ތި ވާހަކަ ދެއްކީ؟ މަންމަ. އަހަރެން މި ބުނީ އަހަރެންގެ ހުންނާނީ މާމައެކޭ. އެކަމަކު ތިހެން ހާޝިމްވެސް ހަދާކަށް ނުވާނެއްނު. ކިހިނެއްތަ ވީ؟ މަންމަ ފޯނު ކުރީމަ ތިމަންނާގެ ހުންނާނީ މާމައެކޭ ކިޔާ ފޯނު ބޭއްވީ. މަންމަ ފަކީރަށް ދެރަގޮތެއް ވެއްޖިއްޔާ ކިހާ ދެރަ. އެބުނާހެން ހާޝިމްގެ ލާނެއްކަން ތިޔަވަރު ފުކެއް ބޮޑު. ދެން ނުވާނެ ކަލޯ ފޯނުގަ އަތްލައިގެންނެއް. އަހަރުމެން ހޯދާ ހިތްވާ މީހުން، ދެކޭ ހިތްވާ މީހުން އަހަރުމެން ދެކެން އަންނާނެ. ދުރުގަ ދެކިލަން ނައިސް ހުރެ ކޮން ފޯނެއް ކުރާކަށް. މިހާރުވެސް ހަފްތާއަކަށް ވުރެ ގިނަވި ގެއިން ނުކުމެގެން ދިޔަފަ. އަދި ކިރިޔާ ތޯއްޗެއް ފޯނެއް ކޮށްލަން ހިތަށް އެރީވެސް. އެވަރު މީހުންނަކަށް ބޭނުމެއް ނޫން ވާހަކަ ދައްކާކަށް. ހަމަ ރަނގަޅަށް މިހެދީ. އަހަންނަށް ފެންނަ ގޮތަށް މިހެދީ. ބުނާނަން ޒާހިދު އައިމަ ހާޝިމް ތިހެން ހެދި ވާހަކަ. ކޮއްކޮ އެކަމަކު ތިކުރީ ރަނގަޅު ކަމެއް ނޫން. ވަރިހަމަ. އަހަންނަށް ފެންނަ ގޮތަކަށް އަހަރެން މިހެދީ. އަހަރުން ދެކެވެސް ލޯބި ނުވާ މީހުން ދެކެ އަހަންނަށް ވެސް ލޯތްބެއް ނުވާނަންތަ؟ އެކަމަކު ދަރިފުޅާ މަންމަ ވާނީ ހަމަ މަންމަޔަށޭ. މިހާރު ކޮން މައްސަލަ ޖެހިގެން ތިއުޅެނީ؟ ސަމީރާ ފޯނުކޮށްފަ މީ މަންމައޭ ބުނީމަ ހާޝިމު ފޯނު ބޭއްވިއްޔޯ. އަހަރެންގެ ހުންނަނީ މާމައޭ ކިޔާފަ. މި މައްސަލާގަ މާޖިދާ ހާޝިމާވެސް އެއުޅެނީ ޚިޔާލު ތަފާތުވެގެން. މަންމާ ކޮބާ ކާން ވެއްޖެ މިހާރު. ކާން ވެސް ވީ. މި ދެސޮރުން ގާތު މަ މި ކިޔަނީ ސައިބޮއެގެން އަވަހަށް އިޝާ ނަމާދު ވަގުތު ނުޖެހެނީސް މަޣުރިބް ނަމާދު ކޮށްލާށޭ. ދެން މިހާ އިޝާ ވަގުތާ ކައިރިވެފަ އިޝާ ނަމާދު ކޮށްގެނެއް ނޫންތަ ކާނީކީ؟ ހާޝިމާ މާޖިދާ ނިކަން އައިސްބަލަ ބައްޕަ ކާރިއަށް. މިހާރު ބައްޕަ މިވަނީ ވަރަށް ބޮޑު ކަމެއް ކަލޭމެން ކުދިންނަށް ކޮށްދޭން ވެގެން. އެއީ އިންޑިއާގެ ރަނގަޅު ކޮލެޖަކަށް ތި ދެ ކުދިން ކިޔަވަން ފޮނުވަން ކަމަށް ބައްޕަ ނިންމައި މިހާރު މިވަނީ. އިންޑިއާގެ ކޮލެޖަކަށް ކިޔަވަން ފޮނުވާށޭ؟ ބައްޕަ މިގޮތަށް މި ނިންމީ މިހާރު ތިޔަ ކުދިންނަށް އެންމެ ފައިދާވާނެ ގޮތަކީ ވެސް ހަމަ މީކަމަށް ވާތީ. އަދި މިހާރަކު ނޫން ފަހުން ވެސް މިކަމުގެ ފައިދާތައް ތިޔަ ކުދިންނަށް ފެންނާނެ. އެހެންނު؟ އެންމެ ފަހަށް އޮތް ލައިތުވެސް އަޅަންވެގެން ދޯ ތިއުޅެނީ؟ ދެން ދޭ. ހާޝިމާ މާޖިދާ އަވަހަށް ނަމާދަށް ދޭ. ނަމާދުކޮށްގެން މާމަ އެބުނާހެން އިޝާ ނަމާދު ވެސް ކޮށްލައިގެން އަވަހަށް ކާން ދޭ އިނގޭ. ބައްޕަ ތިޔަ ކުދިން ވަރަށް އަވަހަށް ފޮނުވާލަދޭނަން. ލައްބަ. އަޅުގަނޑު ބޭނުން ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރައްވާތަން ދެކިލަން. ބޭބެ، ރަނގަޅު ކަމެއްތަ؟ އެކަމަކު، މާމަ އެ ދެކޮޅުވާ ކަމެއް ވެސް ޖެހެނީ ބަލާލަން. ފަހުން މާމަޔާ ޖެހެނީ ސިއްރު ސިއްރުން މަޝްވަރާ ކޮށްލަން. އައްމައްމާ، އިރާދަކުރެއްވިޔާ ދެން މި ޙައްޖަށް ދިޔުމަށްޓަކާ ފައިސާ ވެސް ދެއްކުނީ. އަވަހަށް ބަލިބަލީގެ ޓެސްޓްތައް ވެސް ހަދާލައިގެން ތިބިއްޔާ ރަނގަޅުވާނެ. އެހެންނު؟ ދެން މާދަމާ 9 ޖަހާއިރަށް ތައްޔާރުވާންވީނު ކުލިނިކަށް ދާން. އަލްޙަމްދުލިއްލާހި. އިރާދަކުރެއްވިއްޔާ މަރުވުމުގެ ކުރިން ޙައްޖުގެ މަތިވެރި ފަރުޟު ވެސް މަންމަޔަށް ވެސް އަދާކުރެވޭނެ. އަހަރެން އަދި ގަސްތުކުރަން ސުލްހަވެރިކަމާއެކު ސަމީރާ އަތުވެއްޖިއްޔާ، ސަމީރާ ވެސް މަންމަޔާއެކު ފޮނުވަން. އެކަމަކު ޒާހިދު، އެކުދިން ތިޔަ އުޅެނީ އެކަނި ތާކަށް ފޮނުވާލަން. މަންމައަށް ހީވޭތަ އެކުދިންނާ މެދު އަހަރެން ފަރުވާކުޑަ ކުރާނެހެން؟ ފަރުވާކުޑަ ނުކުރިޔަސް ޒާހިދު ހަނދާން ބަހައްޓަން ޖެހޭނެ އެކުދިން މިހާރު އެތިބަ އުމުރާ، އެކުދިންގެ ލާނެއްކަން ހުރިވަރާ. ތިޔަހެން ދާ ބައެއް ކުދިން އައިސް ފަހުން އެއުޅޭ ގޮތް. މިހާރުވެސް ނަމާދު ކުރުމަށް އެހާ ފަރުވާ ކުޑަކޮށްގެން އުޅޭއިރު، ދީނީ ގޮތުން އެކުދިންގެ ޚިޔާލަށް އަތުވެދާނެ ބަދަލުތަކަކާ މެދުވެސް އަހަރެން ބިރުގަނޭ. އަހަރެން ވެސް ތިޔަ ހުރިހާ ކަމަކާ މެދު މަންމާ ވިސްނާނެނު. އަނެއްކާ ދެކުދިން ކިޔަވަން ބައިތިއްބައިގެން ކުރަންޖެހޭ ޚަރަދުތައް ވެސް. ވިޔަފާރިވެސް އަދި މިވަނީ. އަނެއްކާ ދަރަނިވެރި ނުވާތި ތިޔަހެން އުޅެމުން. މިހާރުވެސް އަތުން ފައިން ހައްދަވައިގެން މަސައްކަތެއް ކުރެވެނީކީ ނޫން. އިރެއްގާ ލިބިފަ ހުރި ލާރިކޮޅެއް އަތްމަތީގަ ހުރުން ފިޔަވާ. ތިކަމާ އެންމެ ބޮޑަށް ހާސްވަނީ. އެކަމަކު ދެން އިނދާނެތާ ދޯ؟ އިރާދަކުރެއްވިޔާ ދެރަގޮތެއް ނުވާނެ. ވާރޭ ވެހެނީތޭ. މިރޭ އަދި ނައިޓް މާކެޓަށް އެތަން ބަލާލަން ދާން ކަމަށޭ މިހިރީ. އެއީ މަންމަމެން އުމުރުގެ މީހުން ކަމެއް ނޫނޭ މަންމާ. އެއީ ވަކި އުމުރެއްގެ މީހުން ދާން އޮންނަ ތަނެއްތަ؟ އަހަރުމެންވެސް ހަމަ ގޮސް ގަތީމަ ނިމުނީނު. ދޭ، ދޭ، ދޭ. އެކަމަކު ދެން އެކުދިން ފުރާގެން ދިޔައިމަ އަހަރެން ދެން މިގެއަކު ނޫޅޭނަން. ދެން އެކުދިން ވެސް ގެއްލެން އެއުޅެނީ. އީސާ ކޮންމެސް ތާކު ގުޅައިގެން އުޅެނީ. އައްސަލާމު ޢަލައިކުމް. އީސަ ވާހަކަ ދައްކަނީ. މީ ނޭގާގަނޑު ސުޕުން ޒާހިދު. ކިހިނެއްތޯ ޒާހިދު ހާލު؟ އޭ، ވަގުތު ތިޔަ ޖައްސާލެވިދާނެތަ؟ ވަރަށް ސީރިއަސްކޮން ކަލެއާ ވާހަކަ ދައްކާލަން އެބަޖެހޭ. މިއަދު އަނެއްކާ ކުޅުން އެބައޮތްތަ؟ ނޫނޭ، މިއަދު ކުޅުމެއް ނެތޭ. ކުޑަ އިރުކޮޅަކުން އެބަ ދަން. އެންމެ ރަނގަޅެއް ނޫންތޯ؟ އާ، މައްސަލައެއް ނެތް. އަސްތާ، މިއޮތީ ސިޓީއެއް. ބަންދުކޮށްފަ ހުރީމަ ތަޅުންގަނޑާ ދޮރާ ދޭތެރެ މަތި ވައްޓާލާފަތަ؟ ފްރޮމް އާފިޔާ ޓު މިސްޓަރ ޒާހިދު، ނޭގާގަނޑު ޝޮޕް. ދަރިފުޅުގެ ބައްޕަ ޒާހިދަށް. އިޚްލާޞްތެރި ހިތަކުން ސަލާން ރައްދުކުރަމެ. ޖަވާބެއް ނުދެއްވި ނަމަވެސް، ކުރިން އަޅުގަނޑު ފޮނުވި ސިޓީ ލިބިލައްވާފައިވާނެ ކަމަށް ހީކުރަމެ. އަދި އެ ސިޓީގައި ބަޔާންކޮށްފައިވާ ފަދައިން، މާހިދު ކިޔެވުމަށްޓަކާ އަންނަ އަހަރު މާލެ ގެންގޮސް ދެއްވާނެ ކަމަށް ވެސް ހީކުރަމެ. އަދިވެސް، އަދިވެސް. މިވަރުން ދެން އަޅުގަނޑު ހުރި ގޮތް. އަސްތާ ޒާހިދޭ. މުހައްމާގެ އަބްދުﷲގެ ކިބައިން އަޅުގަނޑަށް ސަލާމަތް ވެވޭނެ ގޮތެއް ނުވޭ. އަޅުގަނޑަށް ހީވާ ގޮތުން މިހާރު އަޅުގަނޑު ދެކެ އޭނާ ކުޑަކޮށް ވެސް ލޯތްބެއް ނުވޭ. ފާޑެއްގެ މޮޔައެއް ވެފަ ހުންނަހެން ވެސް ހީވޭ. ފާޑުފާޑަށް މީހުން ލައްވާ އަޅުގަނޑަށް މަލާމާތް ކުރުން ނޫން ކަމެއް ނޯވޭ. މިކަންކަމާ ހެދި އަދިވެސް އޭނާއާ މެދު ބޮޑަށް ނަފްރަތު އުފެދެނީއޭ. އެހެންވީމަ، މިހިސާބުން ދެން މުހައްމާ ކީއް ކުރަން ހެއްޔޭ؟ މިކަހަލަ އެހެން މީހަކަށް އަހަރެން ފުރުސަތެއް ނެތޭ. ހަމައެކަނި ނުބުނާނެ ކަމެއް ނެތޭ. ޒާހިދުގެ އިންތިޒާރުގަ ހުރީމޭ. ވަރިކުރި ނަމަވެސް ލޯބިވާ އާފިޔާ. ފޯނުވެސް ވާން ފަށައިފި. ހަލޯ، ނޭގާގަނޑު ސުޕުން ޒާހިދު. ޒާހިދު، ކަލޭ ކުރި މަކަރު ނިކަން ދެކެބަލަ. މިހާރު ތިވަނީ ކުދިންކޮޅު ކިޔަވަން ވެގެން އިންޑިއާއަށް ފޮނުވާށޯ އުތަ؟ އާ، އޭރުންތާ މީނަ ބޭނުންހާ ކުޅިއެއް ކުޅެވޭނީ. އާފިޔާ އިންނަގޭ މަށަށް އެނގޭތީ އެހެން ކުލީ ކޮޓަރިއަކަށް ގެންދިޔައީ ހިތުން މަށަށް ދިމާކުރާ ކަމެއް ނޭނގޭނެ ކަމަށް ހީކުރަން ވެގެންތަ؟ އާދެ، އެކުދިން ފޮނުވާލީމަތާ މީނައާ އާފިޔާއަށް ގެޔަށް ގެންދެވޭނީ. އޭ، އަހަރެންނަށް އަހާލެވިދާނެތަ ކާކުތޯ ތި ސަމީރާ ތިހާ ރަނގަޅު މައުލޫމާތުތަކެއް ދިނީ؟ ކޮންމެހެން މައުލޫމާތުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ބޭނުންހާ ގޮތެއް ވެސް ހެދޭނެ. އެކުދިން އިންޑިއާ ފޮނުވައިގެން ނުވާނެ. އަދިވެސް އަހަރެން ހަމަ އަހާލާ ހިތްވަނީ ތީ ކާކު ދިން މައުލޫމާތުތަކެއްތޯ؟ ބުނި މީހެއް ބަލާކަށް ނުޖެހޭނެ. އަދި މިހާރު އެކުދިން ވެސް ހައްލާގެން ރޭގަވެސް އަހަރެން ފޯނު ކޮށްލާއިރަށް އެ ހާޝިމް ވެސް ތިމަންނާގެ ހުންނަނީ މާމައެކޯ ކިޔާ ފޯނު ބޭއްވިއްޔޭ. އެހެން ވާނެ ސަމީރާ، ކޮންމެ ކުއްޖަކަށް ވެސް އެހެން ވާނެ. މިއަދު ހާޝިމާ މާޖިދަކީ ވެސް ނޭނގޭވަރު ކުދިންނެއް ނޫން، ޅަ ކުދިންނެއް ނޫން. ބައްޕަކަން ގޯހީ، މަންމަކަން ގޯހީ ވެސް އެކުދިންނަށް މިހާރު އެނގޭނެ. ދެން އެހެންނޫނަސް މިހާތަނަށް ހާޝިމާ މާޖިދާ ބޭރަށް ފޮނުވާ ވާހަކަ އެކުދިންނާ މަންމަ ފިޔަވާ ދެން އޮންނާނީ ހަމައެކަނި ނަސީމު ގާތު ދައްކާފަ. އެހެންވީމަ މަށަށް ހީވަނީ ނަސީމު މިހާރު ނުބައި ރޯލެއް ކުޅެނީހެން ނެތި ކަމުގަ. ކަލެއަށް ހެޔޮވޭތޭ ކޮންމެ މީހަކުވެސް ކަލެއަށް މިހާރު ވާނީ ގޯސް މީހަކަށް. ރަނގަޅު ވާހަކައެއް ތިބުނީ. ލޯބިވެގެން މިޒާޖު ދަސްކޮށްގެން އިން އަނބިމީހާއަށް ހުރި އިތުބާރު ގެއްލުނީމަ ދެން ކާކަށް އިތުބާރެއް ކުރާނީ؟ ދެން އެހެންނޫނަސް އަހަރެން ގޮތްގޮތަށް ލަންބުވާކަށް މަސައްކަތް ކުރާނެ ކަމެއް ނެތް. އަހަންނަށް ފެންނަ ގޮތެއް އަހަރެން ހަދާނަން. ކުދިންދެކެ ލޯބިވާ ރަނގަޅު މަންމައެއް އިންނަމަކަ އަހަރެން ވެސް އެކުދިން އިންޑިޔާއަކަށް ނުފޮނުވީމުސް. އެކަމަކު ދެން މިހާރު ސަމީރާ އަހަންނަށް އަމުރުކޮށް، އަހަރެން ކުރާ ކަންތައްތަކާ ބެހެން މަސައްކަތް ކުރާނެ ކަމެއް ނެތް. އަދި އަހަރެން މީހަކާ އިންނަންތޯ ނުވަތަ ނޫންތޯސް ބަލާނެ ކަމެއް ނެތް. ދެން ތީގެ މާނަޔަކީ ޒާހިދު އަހަރެން ވަރިކޮށްލީނު. އަދި އިހަށްރޭވެސް އުޅެފިޔޭ މި ނައިޓް މާކެޓަށް ވެސް އަންހެން ކުއްޖަކު ގޮވައިގެން ގޮސް ފަހަތުން އެއްޗިހިތައް ގަންދީދީފަ. ސަމީރާ ބުނަން، ކަލޭ ކިހިނެއްވެގެން ތިއުޅެނީ؟ ކާކު ކަލެއަށް ކޮންކަމެއް ކޮށްގެންތަ ކަލޭ ތިއުޅެނީ؟ ރީތި ދިރިއުޅުމެއް އުޅެން ބޭނުމިއްޔާ ގެޔަށް އާނދޭ. ނާ، ވަރިކޮށްފަ ހުރި މީހަކު ގެޔަށް ދިޔުމުގެ ބޭނުމެއް ނެތެއްނު. ތިހާވަރަށް މީހުން ހަމައިން ނައްޓާލާކަށް ނުވާނެ. އަހަރެން ކަލޭ ވަރިކުރި ނަމަ، ވަރިކުރިކަން އަންގަން ދެ ހެކީން ވެސް ފޮނުވީމުސް. ހެޔޮ، ވަރި ނުކުރިޔަސް އަހަރެން ދެން ޒާހިދަކާއެކު އުޅޭކަށް ބޭނުމެއް ނޫން. ކޯޓަށް ގޮސްގެން ވެސް ވަރިވާނަން.